إن الحمد لله نحمده ونستعينه ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، وبعد. އާދެ، މިރޭގެ ދުރޫސުލް އީމާންގަ އަޅުގަނޑުމެންނާއެކީގަ މިވާ ޙަދީޘަކީ، އަބޫ މޫސާ އަލް-އަޝްޢަރީ ރަޟިޔަﷲ ޢަންހު ކިބައިން ރިވާވެގެން އައިސްފައިވާ ޙަދީޘެއް. އަބޫ މޫސާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނު އަޑުއެއްސެވީމޭ، ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނިކޮށް، إن الله عز وجل يبسط يده بالليل ليتوب مسيء النهار، ويبسط يده بالنهار ليتوب مسيء الليل، حتى تطلع الشمس من مغربها. އާދެ، އެކަލޭގެފާނު ވިދާޅުވަނީ، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، ހަމަކަށަވަރުން ﷲ ތަޢާލާ ކޮންމެ ރެޔަކު އެކަލާނގެ އަތްޕުޅު ދިގުކޮށްލައްވަތޭ، ދުވާލު ވަގުތު ފާފަ ކުރި މީހުންގެ ފާފަ ފުއްސެވުމަށްޓަކާ، އެބައިމީހުންނަށް ތައުބާ ލެއްވުމަށްޓަކާ، އަދި ހަމަ އެގޮތަށް ކޮންމެ ދުވާލަކު އެކަލާނގެ އަތްޕުޅު ދިގުކޮށްލައްވަތޭ، ރޭގަނޑު ވަގުތު ފާފަ ކޮށް އުޅުނު މީހުންނަށް ތައުބާ ލެއްވުމަށްޓަކާ. އާދެ، އިމާމް މުސްލިމް އެކަލޭގެފާނުގެ ޞަޙީޙުގަ މި ޙަދީޘް ރިވާ ކުރައްވަނީ. އާދެ، އަޅުގަނޑުމެން މިތާގަ ވާހަކަ ދައްކަމުން މިދާ ޙަދީޘްގަ ދަލީލު ކޮށްދޭން ބޭނުން ވަނީ، ﷲ ތަޢާލާޔަށް އަތްޕުޅެއް ލިބިވޮޑިގެން ވާ ކަމަށް. އެކަލާނގެ ޛާތުފުޅާ އެކަށީގެން ވާ ގޮތަށް، އެއްވެސް މަޚްލޫޤެއްގެ ސިފަޔަކާ ވައްތަރު ނުވާ ގޮތަށް، ޙަޤީޤީ އަތްޕުޅެއް ﷲ ތަޢާލާ ލިބިވޮޑިގެން ވާ ކަމަށް. އަދި އަޅުގަނޑުމެން މީގެ ކުރީގެ ޙަދީޘެއްގެ ބައެއްގަވެސް އަޅުގަނޑުމެން ވަނީ މި ވާހަކައަށް އަލި އަޅުވާލާފަ. އެހެންނަމަވެސް، މި ވާހަކަ މިތާގަ ވަކި ޙަދީޘެއްގެ ގޮތުގަ ޛިކުރުވެގެން ދިޔުމުން އަޅުގަނޑުމެން މި ވާހަކަތައް އަލުން ތަކުރާރު ކޮށްލަނީ. އާދެ، ﷲ ތަޢާލާގެ ސިފަފުޅުތައް ބެހިގެން ވަނީ ދެބަޔަކަށް. އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސާބިތު ސިފަފުޅުތަކާ އަދި އެކަލާނގެއަށް ނަފީވެގެންވާ ސިފަފުޅުތައް. އަދި ސާބިތު ސިފަފުޅުތަކަކީ، ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ އެކަލާނގެއަށް ނިސްބަތްކޮށްފައިވާ ސިފަފުޅުތައް، ނުވަތަ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ޙަދީޘް ބަސްފުޅުތަކުން ﷲ ތަޢާލާއަށް ނިސްބަތްކޮށް ސާބިތުކޮށްދީފައިވާ ސިފަތައް. އާދެ، މީ ﷲ ތަޢާލާގެ ސާބިތުވެގެންވާ ސިފަތަކަކީ. އާދެ، ﷲ ތަޢާލާގެ ސިފަފުޅުތަކާ އިސްމުފުޅުތައް އަޅުގަނޑުމެންނަށް ދެނެގަތުމުގަ އަޅުގަނޑުމެންނަށް އޮންނާނެ ހަމަ އެންމެ މަގެއް އެއީ. އެއީ ވަޙީގެ ޒަރީޢާ. އެއްގޮތަކީ ކީރިތި ޤުރުއާން ނުވަތަ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތައް. އަދި ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، يا أيها الذين آمنوا آمنوا بالله. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ﷲ ތަޢާލާއަށް އީމާންވާށޭ. ورسوله، އަދި އެކަލާނގެ ރަސޫލާއަށް ތިޔަބައިމީހުން އީމާންވާށޭ. އަދި ﷲ ތަޢާލާއަށް އީމާން ވެވޭނީ އަޅުގަނޑުމެން ތިން ކަމަކަށް އީމާން ވެގެން. އަޅުގަނޑުމެން މި ދަރުސްތަކުގަ ތަކުރާރުކޮށް މި ކިޔަވަނީ، ﷲ ތަޢާލާ އެއްކައުވަންތަ ކުރެވޭނެ ތިން ގޮތް، ނުވަތަ ތައުޙީދުގެ ތިން ވައްތަރު. ތައުޙީދުލް އުލޫހިއްޔަ، އެއީ އެންމެހާ އަޅުކަންތަކުގަ ﷲ ތަޢާލާ އެއްކައުވަންތަ ކުރުން. ތައުޙީދުއް ރުބޫބިއްޔަ، ﷲ ތަޢާލާގެ އެންމެހާ ޢަމަލުތަކުގަ އެކަލާނގެ އެއްކައުވަންތަ ކުރުން. ޚަލްޤު ކުރައްވުމާ، ރިޒްޤު ދެއްވުމާ، ތަދްބީރު ކުރައްވުމުގަ ﷲ ތަޢާލާ އެއްކައުވަންތަ ކުރުން. އަދި ތައުޙީދުލް އަސްމާއި ވައްޞިފާތް، އަދި ﷲ ތަޢާލާގެ ރިވެތި އިސްމުފުޅުތަކާ އަދި މަތިވެރި ސިފަފުޅުތައް ކީރިތި ޤުރުއާނާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ސާބިތުވެގެންވާ ގޮތަށް ﷲ ތަޢާލާއަށް ސާބިތު ކުރުން. އެހެންމަ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާ، ﷲ ތަޢާލާގެ ސިފަފުޅުތަކަށް އީމާން ނުވާ މީހަކު ﷲ ތަޢާލާއަށް އީމާންވި ކަމަކަށް ނުބުނެވޭނެ. އެއީ، ﷲ ތަޢާލާއަށް އީމާން ވެވޭނީ މި ތިން ކަމަށް އީމާން ވެގެން. ތައުޙީދުގެ ތިން ވައްތަރަށް، ތިން ބަޔަށް އަޅުގަނޑުމެން އީމާންވެ، ﷲ ތަޢާލާ އެއްކައުވަންތަކޮށްގެން. އެހެންމަ ﷲ ތަޢާލާގެ ސިފަފުޅުތަކަށް އިންކާރު ކުރާ މީހާ، އޭނަ ޙަޤީޤަތުގަ ﷲ ތަޢާލާއަށް އީމާނެއް ނުވޭ. ހަމައެގޮތަށް ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ ތިޔަބައިމީހުން އެކަލާނގެ ރަސޫލާއަށް އީމާންވާށޭ. އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ އަޅުގަނޑުމެންނާ ހަމަޔަށް ވާރިދުވެގެން އައިސް ހުރި ސިފަފުޅުތަކަށް އަޅުގަނޑުމެން އީމާން ނުވާ ކަމުގަ ވާނަމަ، އަދި އެއީ އެންމެ މުހިއްމު ކަމަކީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފޮނުއްވުނީ މީސްތަކުންނަށް އެބައިމީހުންގެ ވެރި ރަސްކަލާނގެއަކީ ކޮބައިކަން، އެބައިމީހުން އަޅުކަން ކުރަންޖެހޭ ފަރާތަކީ، ޙަޤީޤީ ފަރާތަކީ ކޮބައިކަން އުނގަންނައިދިނުމަށްޓަކާ. އެހެންމަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ ވާރިދުވެގެން އައިސް ހުރި ސިފަފުޅުތަކަށް އަޅުގަނޑުމެން، ﷲ ތަޢާލާގެ ސިފަފުޅުތަކަށް އަޅުގަނޑުމެން އީމާން ނުވާ ކަމުގަ ވާނަމަ، ޙަޤީޤަތުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އަޅުގަނޑުމެން އީމާންވިއެކޭ ނުބުނެވޭނެ. އާދެ، ކީރިތި ޤުރުއާން އަޅުގަނޑުމެން ބަލާލާފި ކަމުގަ ވާނަމަ، ﷲ ތަޢާލާއަށް މި ސިފަފުޅު، އަދި އަހްލު ސުންނަ ވަލް ޖަމާޢަތުގެ ޢަޤީދާއަކީ، އެއްވެސް މަޚްލޫޤެއްގެ ސިފަޔާ ވައްތަރު ނުވާ ގޮތަށް، އެއްވެސް މަޚްލޫޤެއްގެ އަތާ ވައްތަރު ނުވާ ގޮތަށް، ﷲ ތަޢާލާއަށް ދެ އަތްޕުޅު ލިބިވޮޑިގެންވާ ކަމަށް. އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނުގަ މޫރިތި އާޔަތްތަކަށް ބަލާލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް މިކަން ދަލީލުކޮށްދިނުމަށްޓަކާ ﷲ ތަޢާލާ އެތަކެއް އާޔަތެއް ބާވާލައްވާފައިވޭ. އެގޮތުން ﷲ ތަޢާލާ ޔަހޫދީންނަށް އެބައިމީހުން ބުނި ބަސް ކީރިތި ޤުރުއާނުގަ ގެންނަވަމުން ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ، وقالت اليهود يد الله مغلولة. އަދި ޔަހޫދީން ބުންޏޭ، ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ، ﷲ ތަޢާލާގެ އަތްޕުޅު ވަނީ ބަންދު ކުރެވިގެންނޭ. އެބައިމީހުން ﷲ ތަޢާލާ ދަހިކަން ނިސްބަތްކުރުމުގެ ގޮތުން އެބައިމީހުން މި ބުނަނީ، ﷲ ތަޢާލާގެ އަތްޕުޅު ވަނީ ބަންދު ކުރެވިގެންނޭ. އެހެންނަމަވެސް ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ ކީކޭތޯ؟ غلت أيديهم، އެބައިމީހުންގެ އަތްތަކޭ ބަންދު ކުރެވިގެން ވަނީ. ولعنوا بما قالوا، އެބައިމީހުން އެބުނި ބަހެއްގެ ސަބަބުން ﷲ ތަޢާލާ އެބައިމީހުންނަށް ލަޢުނަތް ލެއްވިއޭ. بل يداه مبسوطتان ينفق كيف يشاء. އެހެން ނަމަވެސް، އެކަލާނގެ ދެ އަތްޕުޅު ވަނީ ހުޅުވިގެންނޭ. އެކަލާނގެ އިރާދަ ކުރައްވާ ފަރާތްތަކަށް، އެކަލާނގެ އިރާދަ ކުރައްވާ ގޮތަކަށް ހޭދަ ކުރައްވައޭ. އާދެ، ހަމަ އެގޮތަށް ކީރިތި ޤުރުއާނުގަ އިބިލީހުގެ ވާހަކަ ބަޔާން ކުރައްވާ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، އިބިލީހަށް އާދަމް ޢަލައިހިއްސަލާމަށް ސަޖިދަ ކުރުމަށް ﷲ ތަޢާލާ އެންގެވުމުން އޭނަ އެކަމަށް މަނާވެގަތީމަ، ﷲ ތަޢާލާ އޭނަޔާ މުޚާޠަބުކޮށް ވަޙީ ކުރައްވަނީ، قال يا إبليس، ﷲ ވަޙީ ކުރައްވަނީ، އޭ އިބިލީހޭ، ما منعك أن تسجد لما خلقت بيدي، ތިމަން އިލާހު ދެ އަތްޕުޅުން އުފެއްދެވި އިންސާނާޔަށް ސަޖިދަ ކުރުމަށް ކަލޭ މަނާކުޅައީ ކޮން ކަމެއް ހެއްޔޭ؟ ކީއްވެހޭ މަނާވެގަތީ؟ އާދެ، އޭނަގެ ޖަވާބަކަށް ވަނީ، قال أنا خير منه. އޭނަ ބުނަނީ ތިމަންނަ އޭނައަށްވުރެ، އާދަމްގެފާނަށްވުރެ ހެޔޮކަން ބޮޑުވެގެންވޭ. خلقتني من نار. އިބަ އިލާހު ތިމަންނަ އުފެއްދެވީ އަލިފާނުންނޭ. وخلقته من طين. އޭނަ އުފެއްދެވީ މަށިންނޭ. އަދި އެހެންވެ ޢިލްމުވެރިން ވިދާޅުވަނީ، މި އާޔަތުގަ އާދަމް ޢަލައިހިއްސަލާމަށް މަތިވެރި ޝަރަފް ދެވުނީ، ﷲ ތަޢާލާ އެކަލޭގެފާނު ދެ އަތްޕުޅުން އުފެއްދެވުމުން. ﷲ ތަޢާލާގެ ދެ އަތްޕުޅުން އާދަމް ޢަލައިހިއްސަލާމް އުފެއްދެވުމުން، އާދަމް ޢަލައިހިއްސަލާމަށް މާތްކަން ލިބިގެން ދިޔައީ. އެހެން ނޫންނަމަ، އިބިލީހުގެ މައްޗަކަށް އާދަމް ޢަލައިހިއްސަލާމަށް މާތްކަން ލިބިގެން ނުވާނެ. ﷲ ތަޢާލާ ވަޙީކުރައްވާ ތިމަން އިލާހުގެ ދެ އަތްޕުޅުން އުފެއްދެވި މަޚްލޫޤަށް އާދަމް ޢަލައިހިއްސަލާމަށް ކީއްވެހޭ ސަޖިދަ ނުކުރީ؟ ސަޖިދަ ކުރުމަށް އެންގެވުމުން. އެހެން ޢިލްމުވެރިން ވިދާޅުވަނީ، ﷲ ތަޢާލާގެ އަތްޕުޅު މި ސިފަ އަދި އަހްލު ސުންނަ ވަލް ޖަމާޢަތު ނޫން އެހެން ޖަމާޢަތުގެ މީހުން، އެމީހުން މާނަ ކުރަނީ ﷲ ތަޢާލާގެ ޤުދުރަތު ކަމަށް. އަދި އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް އަޑުއިވިގެން ދަނީ، މި ސިފަފުޅު ﷲ ތަޢާލާގެ ޔަދު ޤުދުރަތެއް މިގޮތަށް ތައުވީލު ކުރެވިގެން ދާތަން. އެހެންމަ ޢިލްމުވެރިން ވިދާޅުވަނީ އެގޮތަށް ތައުވީލު ކުރާ މީހުން އިބިލީހަށްވުރެ ޖާހިލުކަން ބޮޑުވެގެންވޭ. އެ އިބިލީހަކަށްވެސް، އިބިލީސްވެސް ނުބުނޭ އެގޮތަށް. ﷲ ތަޢާލާ ޤުދުރަތުން އިބިލީސްވެސް އުފެއްދެވީ. އާދަމް ޢަލައިހިއްސަލާމް ވެސް އުފެއްދެވި. އެހެން ނަމަވެސް، އާދަމް ޢަލައިހިއްސަލާމް މާތްކަން ބޮޑުވެގެން ދިޔައީ، އެކަލޭގެފާނުގެ ޝަރަފަކީ، ﷲ ތަޢާލާ ދެ އަތްޕުޅުން އެކަލޭގެފާނު އުފެއްދެވުން. އިބިލީސް އުފެއްދެވުމަށްޓަކާ ﷲ ތަޢާލާ ކުން ފަޔަކޫން ވާށޭ ވަޙީ ކުރައްވަނީ. އާދެ، އެހެންމަ އިބިލީހަށްވުރެ އާދަމް ޢަލައިހިއްސަލާމް މަތިވެރިވެގެން ދިޔައީ، ﷲ ތަޢާލާގެ ދެ އަތްޕުޅުން އާދަމް ޢަލައިހިއްސަލާމް އުފެއްދެވުން. އަދި ހަމައެގޮތަށް ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގައި އެހެން އާޔަތެއްގައި ވަޙީ ކުރައްވަނީ، وما قدروا الله حق قدره والأرض جميعا قبضته يوم القيامة والسماوات مطويات بيمينه. އާދެ، އެމީހުން ﷲ ތަޢާލާ ޤަދަރު ކުރަންވީ ގޮތަށް، ޙައްޤުގަ ޤަދަރު ކުރަންވީ ގޮތަކަށް ޤަދަރެއް ނުކުރޭ. والأرض جميعا قبضته يوم القيامة، ޤިޔާމަތް ދުވަހުން މުޅި ބިން ވާނީ ﷲ ތަޢާލާގެ މުއްޕުޅު ތެރޭގެ. والسماوات مطويات بيمينه، އާދެ، މިހިރަ ބޮޑު އުޑު، ހަތް އުޑު ވާނީ ފަތްޖެހިގެންވާ ޙާލު ﷲ ތަޢާލާގެ ކަނާތްޕުޅުގައި ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ. އާދެ، އުޑުތަކާ ބިމާ ބަލާފަ އަޅުގަނޑުމެންނަށް ޚާލިޤުގެ، އަޅުގަނޑުމެންގެ ވެރި އިލާހުގެ ބޮޑުވަންތަކަން އަޅުގަނޑުމެންނަށް ސިފަވެގެންދަނީ. ހަތް އުޑާ ބިން ﷲ ތަޢާލާގެ މުއްޕުޅުގަ، ﷲ ތަޢާލާގެ އަތްޕުޅުގަ ވަނީ. އެއްވެސް އެއްޗެއް ނޫން. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ދަންނަން ޖެހޭ، އަޅުގަނޑުމެން ކުޑަކުޑަ އިންސާނާ، އަޅުގަނޑުމެން ރެޔާ ދުވާލު ފާފަކުރުމުގަ، ﷲ ތަޢާލާއަށް އުރެދުމުގަ، އަޅުގަނޑުމެން އުޅެމުން މިދަނީ އެކަލާނގެ ދެއްވި ނިޢުމަތުގަ ބޭނުން ކުރަމުން. އެހެންވީމަ އަޅުގަނޑުމެން ވާންވީ ﷲ ތަޢާލާއަށް ތައުބާވާ ބައެއްކަމުގަ. އަދި ﷲ ތަޢާލާ އިންސާނާ އުފެއްދެވި، ﷲ ތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވާ އިންސާނާގެ ޙާލަތު. އެހެން ނަމަވެސް ﷲ ތަޢާލާ މި ބަޔާން ކުރައްވަނީ އިންސާނުންގެ ތެރެއިން ޙަދީޘް ބަސްފުޅުގަ އަންނަ ގޮތަށް ކޮންމެ އިންސާނަކީ ވެސް ފާފަ ކުރެވޭނެ މީހެކޭ. އެހެންނަމަވެސް އެންމެ ހެޔޮކަން ބޮޑުވެގެން ވަނީ އެބައިމީހުންގެ ތެރެއިން ގިނަގިނައިން ތައުބާވާ މީހުން. އެހެންވީމަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން އަވަސްވެގަންނަން ޖެހެނީ ތައުބާވުމަށް. އެއީ ﷲ ތަޢާލާ އަޅުގަނޑުމެން ހެއްދެވި މަޤްޞަދު. އޭރު އަޅުގަނޑުމެން ހަނދާން ނެތިގެން ނުދާނެ. އަޅުގަނޑުމެންގެ މައްޗަށް ފާފަތައް ގިނަވެ، ފާފަތައް ގިނަވެއްޖެ ކަމުގަ ވާނަމަ، ޒަމާންތަކުގެ ތެރެއިން ޒަމާނެއްގަ އަޅުގަނޑުމެން ހެއްދެވި މަޤްޞަދު ހަނދާން ނެތިފަ ތިބުން އެއީ ދުރުކަމަކަށް ވެގެން ނުދާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ މީހުން އަޅުގަނޑުމެން ފެންނަނީ، އަޅުގަނޑުމެންގެ ތެރެއިން ﷲ ތަޢާލާ ފަރުޟު ކުރެއްވި އެންމެ މުހިއްމު ފަރުޟު ފަސް ނަމާދު އަދާކުރާ މީހުން މަދު، ނިސްބަތުން މަދު. އެބައިމީހުންގެ ފާފަތައް ގިނަވެ، ތައުބާވުން ލަސްކޮށް، ފަސްކުރުމުގެ ސަބަބުން އެބައިމީހުން ހެއްދެވި މަޤްޞަދު ހަނދާން ނެތިގެން ދަނީ. ނުވަތަ ޣާފިލް ކަމެއްގެ ތެރޭގަ އެބައިމީހުންނަށް އެ އުޅެވެނީ. ލޮބުވެތި އަޚުން، ހަމައެގޮތަށް ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، تبارك الذي بيده الملك وهو على كل شيء قدير. އެކަލާނގެ އަތްޕުޅުގަ ވެރިކަންވާ ރަސްކަލާނގެ މަތިވެރި ވޮޑިގެންފި. ﷲ ތަޢާލާގެ އަތްޕުޅުގަ ވެރިކަން ވަނީ، އެކަލާނގެ ވަނީ މަތިވެރި ވޮޑިގެން. އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، قل اللهم مالك الملك تؤتي الملك من تشاء وتعز من تشاء. قل اللهم مالك الملك تؤتي الملك من تشاء وتنزع الملك ممن تشاء وتعز من تشاء وتذل من تشاء بيدك الخير إنك على كل شيء قدير. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، އޭ މުޙައްމަދުގެފާނޭ، ކަލޭގެފާނު ވިދާޅުވާށޭ، ވެރިކަން މިލްކުވެގެންވާ ﷲ ތަޢާލާގެ ޙަޟްރަތުން އޭގެފާނު ދަންނަވާށޭ. ﷲ ތަޢާލާއޭ މީސްތަކުންނަށް ވެރިކަން ދެއްވަނީ. تؤتي الملك من تشاء، އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް ވެރިކަން ދެއްވަނީ އެކަލާނގެ. وتنزع الملك ممن تشاء، އަދި އެކަލާނގެ އިރާދަ ކުރައްވާ މީހެއްގެ ކިބައިން ވެރިކަން ހިއްޕަވަނީ އެކަލާނގެ. وتعز من تشاء، އެކަލާނގެ އިރާދަ ކުރައްވާ މީހެއް އެކަލާނގެ ޢިއްޒަތްތެރި ކުރެއްވޭ. وتذل من تشاء، އަދި އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކު ނިކަމެތި ކުރެއްވޭ. بيدك الخير، އެކަލާނގެ އަތްޕުޅުގައި ހުރިހާ ހެޔޮކަމެއް ވަނީ. އެމަ ހުރިހާ ހެޔޮކަމެއް ވަނީ ﷲ ތަޢާލާގެ އަތްޕުޅުގަ. ލޮބުވެތި އަޚުން، މީ ކީރިތި ޤުރުއާނުގެ ބައެއް އާޔަތްތަކުން އަޅުގަނޑުމެންނަށް ﷲ ތަޢާލާގެ މި ސިފަ ސާބިތުވުމަށްޓަކާ ގެނެވިދާނެ ބައެއް ދަލީލުތައް. ހަމައެގޮތަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ބައިވަރު ދަލީލުތައް އަޅުގަނޑުމެންނަށް މި ސިފަޔާ ބެހޭގޮތުން އައިސްފަ އެބަހުރި. އަދި ޤިޔާމަތް ދުވަހު މޫސާގެފާނާ އާދަމްގެފާނާ ދެމެދު ހިނގާނެ ވާހަކަ ބަޔާން ކުރައްވާ ޞަޙީޙު ޙަދީޘެއްގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، މޫސާގެފާނަށް ވިދާޅުވިއޭ. މޫސާގެފާނަށް އާދަމް ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، يا موسى اصطفاك الله بكلامه وخط لك التوراة بيده. އޭ މޫސާގެފާނޭ، ﷲ ތަޢާލާ ތިބާޔަށް ބަސް ވަޙީ ކުރެއްވުމުން، އެކަލާނގެ ބަސް އެއްވެސް ރަސޫލެއް މަލާއިކަތަކު މެދުވެރި ނުކުރައްވާ މޫސާގެފާނުގެ މައްޗަށް އެކަލާނގެ ބަސްފުޅު ވަޙީ ކުރެއްވުމުން، ކަލޭގެފާނު މާތް ކުރެއްވިއޭ. އަދި ކަލޭގެފާނަށްޓަކާ އެކަލާނގެ ތައުރާތު ﷲ ތަޢާލާގެ އަތްޕުޅުން ލިޔުއްވިއޭ. އެމަ ތައުރާތު ލިޔުއްވީ ﷲ ތަޢާލާގެ އަތްޕުޅުން ކަމަށް މި ޙަދީޘުން ސާބިތުވެގެން ވަނީ. ހަމައެގޮތަށް ކުރީގެ ޙަދީޘެއްގަ އަޅުގަނޑުމެން ކިޔާފާނެ ﷲ ތަޢާލާގެ ބަސްފުޅު، يمين الله ملأى، ﷲ ތަޢާލާގެ ކަނާތްޕުޅު ވަނީ ފުރިގެންނޭ. މީސްތަކުންނަށް ދެއްވާ ރިޒްޤާ، އެބައިމީހުންނަށް ދެއްވާ ހެޔޮކަންތައްތަކުން ފުރިގެންނޭ. ހަމައެގޮތަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިބައިން ރިވާވެގެންވާ ޙަދީޘެއް، އިމާމު މުސްލިމް އެކަލޭގެފާނުގެ ޞަޙީޙުގަ ގެންނަވަނީ، إن المقسطين عند الله على منابر من نور. ޢަދުލުވެރިން ވާނީ ޤިޔާމަތްދުވަހު، ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ޢަދުލުވެރިން ވާނީ ޤިޔާމަތްދުވަހު ނޫރުންވާ މިންބަރުތަކެއްގެ، عن يمين الرحمن، ރަޙްމާންވަންތަ އިލާހުގެ ކަނާތްޕުޅާވީ ފަރާތުގަ އެބައިމީހުން ވާނީ ނޫރުންވާ މިންބަރުތަކެއްގަ. ދުނިޔޭގަ އެބައިމީހުންނާ ޙަވާލު ކުރެވުނު ކަންތައްތައް ޢަދުލުވެރިކަމާއެކީގަ ކުރާ މީހުންގެ ވާހަކަ. ލޮބުވެތި އަޚުން، އެހެންވެ އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، އެކަލޭގެފާނު ވިދާޅުވަނީ، ورد لفظ اليد في القرآن والسنة وكلام الصحابة والتابعين في أكثر من 100 موضع. އާދެ، ﷲ ތަޢާލާ އަތްޕުޅު ލިބިވޮޑިގެންވާކަން، މި ސިފަފުޅު ﷲ ތަޢާލާ ލިބިވޮޑިގެންވާ ކަމަށް ކީރިތި ޤުރުއާނާ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތާ، އަދި ޞަޙާބީންގެ ބަސްފުޅުތަކާ، އަދި ތާބިޢީންގެ ބަސްފުޅުތަކުގަ 100އަށްވުރެ ގިނަ ފަހަރު ވާރިދުވެގެން އައިސްފަވޭ. އަދި 100އަށްވުރެ ގިނަ ފަހަރު ވާރިދުވެގެން އައިސްފަވޭ މި ސިފަފުޅު. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން މި ބުނަނީ، ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ އެކަލާނގެ އަތްޕުޅެއް ލިބިވޮޑިގެންވާ ކަމަށް ވަޙީ ކުރަމުން އަޅުގަނޑު މި ބުނަނީ ނޫނެކޭ. އޭގެ މުރާދަކީ އެއެއް ނޫނޭ. އޭގެ މުރާދަކީ ޔަދު ޤުދުރަތޭ. ކޮބާތޯ އަޅުގަނޑުމެން އެހެން ބުނުމުގެ ޙައްޤަކީ؟ ކީރިތި ޤުރުއާނާ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތާ، އަދި ޞަޙާބީންނާ ތާބިޢީންގެ ބަސްތަކުން 100އަށްވުރެ އެތައް ގިނަ ބަސްފުޅުތައް ވާރިދުވެގެން އައިސްފަ އެބަހުރި މިކަމަށް. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން މިއަދާ ހަމައަށްވެސް، އަޅުގަނޑުމެންނަށް އިވޭ ޚުޠުބާތަކުގަ މި ބަސް، ﷲ ތަޢާލާގެ މި ސިފަފުޅު މިގޮތަށް ތައުވީލު ކޮށްފައިވާތަން އަޅުގަނޑުމެންނަށް ފެންނަނީ. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ޖެހޭ ﷲ ތަޢާލާގެ ސިފަފުޅުތައް، ﷲ ތަޢާލާގެ އިސްމުފުޅުތައް އުނގެނެ. އޭރުން އަޅުގަނޑުމެންގެ އީމާންކަން އިތުރުވެގެން ދާނެ. އަޅުގަނޑުމެން ހެއްދެވުމުގެ މަޤްޞަދަކީ އެއީ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، فاعلم أنه لا إله إلا الله. ދަންނާށޭ، އެއީ ﷲ ތަޢާލާއަކީ އުނގެނޭށޭ، ﷲ ތަޢާލާއަކީ އެކަލާނގެ ސިފަފުޅުތަކުގަވެސް، އެކަލާނގެ ޢަމަލުފުޅުތަކުގަވެސް ހުރިހާ ކަމެއްގަ އެއްކައުވަންތަ އިލާހުކަން. އެއްކައުވަންތަ އިލާހުކަން އަޅުގަނޑުމެން ދަންނަން ޖެހޭ ލޮބުވެތި އަޚުން. އަދި މި ޙަދީޘް ގެންނެވުމުގެ އަނެއް މަޤްޞަދަކީ، އަޅުގަނޑުމެން ތައުބާވުން އަވަސްކުރުމަށްޓަކާ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، އެކަލާނގެ ޙަޟްރަތުގައިވާ މަލާއިކަތުން، ޢަރުޝު އުފުއްލަވާ މަލާއިކަތުން، މުއުމިނުންނަށް ފާފަ ފުއްސެވުމަށްޓަކާ ދަންނަވާ ވާހަކަ. ﷲ ތަޢާލާގެ އެންމެ މާތް މަލާއިކަތުން، އެކަލާނގެ އެންމެ އަރިސްފުޅުގައިވާ މަލާއިކަތުން، މުއުމިނުންނަށް އެބައިމީހުންގެ ފާފަތައް ފުއްސެވުމަށްޓަކާ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ދަންނަވާ ކަމަށް. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށް އަޅުގަނޑުމެން ވާންވީ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ނިކަމެތިވެ، އަޅުގަނޑުމެންގެ ފާފަތައް ފުއްސެވުމަށް އަޅުގަނޑުމެން ދަންނަވަންވީ. އަޅުގަނޑުމެންގެ ފާފަތައް ކޮންމެ މީހަކަށް ވެސް އެނގޭނެ، އެމީހަކު ކުރެވޭ ފާފަތައް. ﷲ ތަޢާލާ އަޅުގަނޑުމެން ގިނަ ފާފަތައް ވަނީ އެކަލާނގެ ރަޙްމަތުން ސިއްރު ކުރައްވާފަ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ސިއްރާ ފާޅުގަ ކުރެވޭ ފާފަތައް ﷲ ތަޢާލާގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުމަށް އެބަ ދަންނަވަން ޖެހޭ. އެއީ އަޅުގަނޑުމެންގެ މަރު އައިސް ކަމުގަ ވާނަމަ، ނުވަތަ ޤިޔާމަތުގެ ވަގުތު އައިސް ކަމުގަ ވާނަމަ، ހުޅަނގު ފަރާތުން އިރު އައިސް ކަމުގަ ވާނަމަ، ދެން އަޅުގަނޑުމެންނަށް ތައުބާވާނެ އިތުރު ފުރުޞަތެއް ނޭންނާނެ. އެހެންވީމަ ލޮބުވެތި އަޚުން، އަޅުގަނޑު ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ މި ޢިލްމު ތައުޙީދުގެ މި މާތް ޢިލްމު އުނގެނޭ ބައެއްކަމުގަ ﷲ ތަޢާލާ ލެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންނަށް ކުރެވޭ ފާފަތައް ފުއްސެވުމަށްޓަކާ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ގިނަގިނައިން ދަންނަވާ ބައެއްކަމުގަ ލެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.